이걸 정말 내가 썼다고? 이미 내가 쓰려고 했던 내용이긴 한데. 그때 무의식 중에 원고를 쓴 건가? 쓰고 나서 기억상실증에 걸려버린 건가? 의심할 바 없이 자기 문체로 된 원고. 어이, 서희 형. 서희 형? 그것은 1930년대 평성을 배경으로 문인들과 독립투사에 관한 이야기였는데요. 아 뭐예요? 빨리 잠고 죽고 싶어요? 아이씨 진짜. 뛰어 미쳐졌다 뛰어! 미쳐졌다 뛰라고! 조국의 타락만큼도 도움 안 되는 쓰레기 연애 소설을 계속 쓸 거면 이렇게라도 조국에 도움이 될 일을 해봐. 이건 방금 내가 꿨던 꿈 내용이잖아. 대체 뭐가 어떻게 된 거야 이게? 작가님, 연재소설 이번에도 타자기로 작업하셨군요. 작가님? 이건 내가 쓴 게 아니야. 쓴 기억은 없지만 세주가 알고 있는 이야기. 또 안개네. 모든 것이 혼란스러운 가운데 즐거움엔 끝이 없다. TVN